ส่วนที่จังหวัดศรีสะเกษค่ะ ที่พระวิหารวัดหลวงสุมังคาราม พระอารามหลวง จังหวัดศรีสะเกษ นายอนุพงษ์ สุขสมนิตย์ ผู้ว่าราชการจังหวัดศรีสะเกษ เป็นประธานในพิธีบำเพ็ญกุศลปัณรสมวารครบ 15 มื้อ เพื่ออุทิศถวายพระราชกุศลแด่สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง โดยมีพระวินัยเมธี เจ้าคณะจังหวัดศรีสะเกษ ฝ่ายธรรมยุต เป็นประธานฝ่ายสงฆ์ ประกอบพิธีเจริญพระพุทธมนต์ ซึ่งก็มีนายธาตรี สิริรุ่งวณิช รองผู้ว่าราชการจังหวัดศรีสะเกษ พร้อมด้วยหัวหน้าส่วนราชการ ข้าราชการ และก็พสกนิกรชาวจังหวัดศรีสะเกษ เข้าร่วมพิธีด้วยความสำนึกในพระมหากรุณาธิคุณอย่างหาที่สุดมิได้ เป็นการแสดงออกถึงความจงรักภักดี และก็ความกตัญญูกตเวที ต่อสมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง ที่ทรงประกอบพระราชกรณียกิจนานาประการ เพื่อประโยชน์สุขของพสกนิกรชาวไทย ตลอดระยะเวลาที่ผ่านมาค่ะ